Mother duck said quack, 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 and all of the five little ducks came back. Five little ducks went out one day, over the hills and far away. Mother duck said quack, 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 and all of the five little ducks came back. Five little ducks went out one day, over the hills and far away. Mother duck said quack, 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 and all of the five little ducks came back. Quack, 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 quack. Five little ducks came back. Quack, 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 and all of the five little ducks came back. Five little ducks went out one day, over the hills and far away. Mother duck said quack, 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 and all of the five little ducks came back. ފޯރި ޖައްސާލާ. ސްޕީޑްބޯޓްތައް ލިބުނީމަ މީހުން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު. ރަށުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ، ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލި ބާރު. އުރާލާ ބާނާނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ގޯ މައްސާނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފީނާ ނޯވެލް ތެރެއަށް ފޮއެމަތީ. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނާ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ މީހުން ދޯ ކަން ކުރާނީ؟ އައްސަލާމް އަލައިކުމް. ކޮބާ ކިހިނެއްތޯ ހުރިހާ ބޭފުޅުން؟ ވަރަށް ފޯރިގަދަ ޕަރފޯމަންސެއް ދެއްތޯ މި ނެގުނީ؟ ކިހިނެއްތޯ ވަނީ؟ އޭ، ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ދިރާގު ވިން ޓޫ ސްޕީޑްބޯޓް ޕްރޮމޯޝަންގެ ފުރަތަމަ ބޯޓް ލިބޭ ނަސީބުވެރިޔާ ހޮވުމުގެ މި އިވެންޓަށް ތި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވާލަން. މިއަދު މި ރީތި ދިރާގު ބީޗުން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނަޝް. އަދި ސުހާ. ދިރާގު ވިން ޓޫ ސްޕީޑްބޯޓްސް ޕްރޮމޯޝަނަކީ ކޮންމެ ހަމަހަކުން ނަސީބުވެރި ފަރާތަކަށް އަލް ޝާލީ މެރީން ސްޕީޑްބޯޓެއް ލިބިގެންދާ ވަރަށް ހާއްސަ ޕްރޮމޯޝަނެއް. މިގޮތުން މިއަދު މި ޕްރޮމޯޝަންގެ ދަށުން ދޭ ދެ ސްޕީޑްބޯޓްގެ ތެރެއިން ފުރަތަމަ ސްޕީޑްބޯޓްގެ ލަކީ ވިނަރ ހޮވިގެންދާނެ. މިހާރުވެސް ތިބޭފުޅުންނަށް ފެނިގެން މިދަނީ ލަކީ ޑްރޯ ރޯލް ވަމުންދާތަން. ނަޝް، ސުވާލަކީ ކޮން ނަންބަރެއްތޯ، ކޮން ބޭފުޅެއްތޯ މި އަގުހުރި ސްޕީޑްބޯޓް މިއަދު ގެންދާނެ؟ އާދެ ސޫ، ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތިބުނީ. ކޮން ބޭފުޅަކަށް ހެންތޯ ހީވަނީ މި ސްޕީޑްބޯޓް ލިބިގެންދާނީ؟ Any guesses? Let's see ދެއްތޯ. އަޅުމެން މި ބަލަނީ މި ޕްރޮސެސް ވީހާވެސް ޓްރާންސްޕޭރެންޓްކޮށް، ވީހާވެސް ފެއާކޮށް ކުރިއަށް ގެންދެވޭތޯ. އެހެންވީމަ މިކަމާ ބެހޭ، މި ޕްރޮސެސްއާ ބެހޭ ގޮތުން، I think we should ask the auditors, right? އެހެންވީމަ އަޅުން މިހާރު މި ދަންނަވާލަނީ ނެކްސިއާގެ ޑިރެކްޓަރ އޮފް އެޝުއަރެންސް އެންޑް އޮޑިޓް އިސްމާއިލް ޖައިލަމް ފުއާދަށް. ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ މީހުން ދޯ ކަން ކުރާނީ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންނަކީ ނެކްސިއާ މޯލްޑިވްސް، ދިވެހިރާއްޖޭގަ އޮޑިޓް، ޓެކްސް އަދި ކޮންސަލްޓެންސީ ހިދުމަތް ފޯރުކޮށްދޭތާ 18 އަހަރު ވަރު ވެފައިވާ ބައިނަލްއަގްވާމީ ނެޓްވޯކް ފާމެއް. އަޅުގަނޑަކީ އިސްމާއިލް ޖައިލަމް، އަޅުގަނޑު މަސައްކަތް ކުރަނީ ނެކްސިއާ މޯލްޑިވްސްގަ ޑައިރެކްޓަރ އޮފް އެޝުއަރެންސް އަދި އޮޑިޓްގެ ގޮތުގަ. އަޅުގަނޑުމެން ދިރާގާއެކު މައިގަނޑު ގޮތެއްގަ މިކުރި މަސައްކަތަކީ 2025 ވަނަ އަހަރު އިއުލާން ކުރެވުނު ވިން ޓޫ ސްޕީޑްބޯޓްސް ލަކީ ޑްރޯ ޕްރޮމޯޝަންގެ ގުރުނެގުމުގެ މަސައްކަތަކީ ވީހާވެސް ދެފުށް ފެންނަ ގޮތަށް، ޓާމްސް އެންޑް ކޮންޑިޝަންސްއާ އެއްގޮތަށް އެކަށީގެންވާ ޔަގީންކަމާއެކު ކުރިއަށްދާ މަސައްކަތެއްކަން ކަށަވަރު ކުރުމުގެ މަސައްކަތް. އެގޮތުން އަޅުގަނޑުމެން ވާނީ މި ލަކީ ޑްރޯގަ ހިމެނިގެންދާ ލިސްޓުގަ ހިމެނިފާ ހުރި ނަންބަރުތަކަކީ އެއްވެސް ކަހަލަ އޮޓޮމެޓިކަލީ އެއްވެސް ގޮތަކަށް ޖެނެރޭޓް ވެގެން އައި ނަންބަރެއް ނޫންކަމަށާ، އެ ސްޕީޑްބޯޓް ލަކީ ޑްރޯގަ އެންރޯލް ވާން އޮންނަ އުސޫލުތަކުގެ ތެރެއިން އެންރޯލް ވެފައިވާ ނަންބަރުތަކެއްކަން ކަށަވަރު ކޮށްފަ. އަދި ހަމަ އެއާއެކު ލަކީ ޑްރޯގެ ޓާމްސް އެންޑް ކޮންޑިޝަންސްގެ ތެރެއިން އެލިޖިބަލް ވާ ނަންބަރުތަކެއްކަން ޔަގީން ކޮށްފަ. އެގޮތުން އެލިޖިބަލް ޕެކޭޖާ، އެލިޖިބިލިޓީ ޕީރިއަޑަށް 31 ޑިސެމްބަރާ ހަމަޔަށް ފެތޭ ނަންބަރުތަކެއްކަން ވެސް އަޅުގަނޑުމެން ވާނީ ޔަގީން ކޮށްފަ. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން ވާނީ މި ލަކީ ޑްރޯގަ ބޭނުން ކުރެވޭ، ގުރުނަގަން ބޭނުން ކުރެވޭ އެޕްލިކޭޝަންގެ ސޯސް ކޯޑްގެ އިންސްޕެކްޝަނެއް ހަދާފަ، އެ ސޯސް ކޯޑުން ނެގޭ ނަންބަރަކީ ރެންޑަމައިޒްޑް ނަންބަރެއްކަން އަޅުގަނޑުމެން ވާނީ ޔަގީން ކޮށްފަ. ދެން މި މަސައްކަތުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރެއްވި ދިރާގުގެ ހުރިހާ މުވައްޒަފުންނާ މެނޭޖްމަންޓަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ނިންމާލާނަން. ޝުކުރިއްޔާ. ތެންކް ޔޫ ޖައިލަމް. މިހާރު މިއޮތީ ހަމަ މިތި އެ ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރަމުންދާ ވަގުތުކޮޅު ވަރަށް ވަރަށް ކައިރިވެފަ. އާދެ، ދިރާގު ވިން ޓޫ ސްޕީޑްބޯޓްސްގެ ފުރަތަމަ ނަސީބުވެރި ފަރާތް ހޮވުމަށްޓަކާ، ހޮވުމުގެ ކުރިން އެއްޗެއް ވިދާޅުވެލުމަށް، ޕްލީޒް ވެލްކަމް ދިރާގުގެ ޗީފް ކޮމާޝަލް އޮފިސަރ އަލީ ރިޔާޒް. ތެންކް ޔޫ ސުހާ. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މި ޕްރޮމޯޝަންއަށް ތިޔަ ހުރިހާ ބޭފުޅުން ދެއްވި ތަރުހީބަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިފަދަ ޕްރޮމޯޝަންސްތައް ލިބޭ ފުރުސަތަކީ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ތިބޭފުޅުންނަށް އެކްސްޕީރިއަންސް ކޮށްލަން ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އަޅުގަނޑުމެންގެ މި ސީރީސްގެ ތިންވަނަ ޕްރޮމޯޝަން މީ. މިފަހަރު އަޅުގަނޑުމެން މި ހުށަހަޅަނީ ދެ ލޯންޗް. އަޅުގަނޑަށް އިނގޭ ހުރިހާ ބޭފުޅުން ވެސް ތިޔަ އިންތިޒާރު ކުރައްވަނީ މީގެ ފުރަތަމަ ލޯންޗުގެ ނަސީބުވެރިޔަކީ ކާކުކަން. އެ ހިނދުކޮޅަކަށް، މާ ގިނައިރުތަކެއް ނުވެ އަޅުގަނޑުމެން އެ ނަސީބު ނަންބަރު މިތާ ނެގިގެން ދާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ނެކްސިއާ މޯލްޑިވްސް. އިސްމާލް ދެންމެގަ ވިދާޅުވެދެއްވާ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ޕްރޮސެސް ގެންދިޔަ ގޮތް. އެހެންވީމަ، ވަރަށް ރަނގަޅަށް އެކްސްޕްލެއިން ކޮށްދެއްވައިފި. އަނެއްކާވެސް އަދި ވެސް އެއްފަހަރު އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް، އަޅުގަނޑުމެންގެ ހުރިހާ ކަސްޓަމަރުންނަށް، މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ތިބި ދިރާގުގެ މޮބައިލް ކަސްޓަމަރުން، ދިރާގުގެ ފައިބަ ބްރޯޑްބޭންޑް ކަސްޓަމަރުން، އަދި މި ޕްރޮމޯޝަންގަ ބައިވެރިވި، މި ޕްރޮމޯޝަނަށް ތަރުހީބު ދެއްވި ހުރިހާ ކަސްޓަމަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑު މާ ގިނައިރުތަކަކަށް ހުރަހަކަށް ނުވެ، މި ނަންބަރު ނެގުމުގެ ކުރިއަށް ގެންދަން ގަސްތު ކުރަނީ. އަޅުގަނޑަށް ހީވަނީ މި ހިނދުކޮޅަކީ ހުރިހާ ބޭފުޅުން ތިޔަ އިންތިޒާރު ކުރައްވާ ހިނދުކޮޅު. ކިހިނެއްތޯ ހަދަންވީ ސުހާ؟ އާދެ، އަލީ ހަމަ މަޑުކޮށްލަންވީ އިނގޭތޯ ސްޓޭޖް މަތީގަ. އާދެ، މިހާރު މިއޮތީ މި ލަކީ ޑްރޯ އިން ނަންބަރު ހޮވާ ވަގުތު އައިސް ޖެހިފަ. So, are you ready? Are you ready? I need you all to do a countdown. އިނގޭ؟ އެހެންމަ on a count of 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. ދިރާގު ވިން. ކޮންގްރެޗުލޭޝަންސް! މިހާރު ތިބޭފުޅުންނަށް ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވަނީ ވިން ޓޫ ސްޕީޑްބޯޓް ޕްރޮމޯޝަންގެ ފުރަތަމަ ލޯންޗް ލިބޭ ނަސީބުވެރި ފަރާތް. މި ނަންބަރުގެ ނަސީބުވެރި ފަރާތަށް ވަރަށް ހޫނު މަރުހަބާއެއް. އާދެ، މިހާރުއްސުރެ އަޅުގަނޑުމެންގެ މި ޓީމް މި މަސައްކަތް ކުރަމުން މިދަނީ މި ނަންބަރުގެ ވެރިފަރާތް ކަށަވަރުކޮށް، އެ ފަރާތަށް މި ސްޕީޑްބޯޓް ހަވާލުކޮށްލުމުގެ މަސައްކަތް ފައްޓަމުން. އާދެ، މި ބޯޓް ނުލިބުނެއް ކަމަކު އެންރޯލް ކޮށްފަ މިހާރު ތިބި ފަރާތްތައް އެއްވެސް ގޮތަކަށް ދެރަ ނުވައްޗޭ. އަދި އެއް ސްޕީޑްބޯޓް އެބައިން. އެހެންވީމަ، އެ ސްޕީޑްބޯޓްތައް ހަމަ އޮޓޮމެޓިކަލީ އެންރޯލް ވެގެން ދާނެ މިހާރު އެންރޯލް ކުރައްވާފަ ތިބި ހުރިހާ ފަރާތްތައް. އަދި އެންރޯލް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް 31 މާޗްގެ ކުރިން މި ފުރުސަތު އެބައޮތް. winaboat.dirag.com.mv. މިހާރު ލަސް ނުވެ އަވަހަށް އެންރޯލް ކޮށްލާ. ދެން އަޅުގަނޑުމެން ބައްދަލު ކޮށްލާނީ މި ސްޕީޑްބޯޓް، އެންމެ ފަހު ސްޕީޑްބޯޓް ދޭން އެ ލަކީ ވިނަރ ހޮވާލަން. See you in June. See you in June. ވައްސަލާމް ޢަލައިކުމް. އެ ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސަލާ އުދުލާން ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ކޯ މައްސާނާއެކު ފަރިޔާ ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެޔާ. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނާ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑްބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ދަށުގަ މި އެންމެ މިކަމަށް ދޭތި ތަރުހީބު. އެ ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސަލާ އުދުލާން ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ކޯ މައްސާނާއެކު ފަރިޔާ ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެޔާ. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނާ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑްބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ދަށުގަ މި އެންމެ މިކަމަށް ދޭތި ތަރުހީބު. އެ ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސަލާ އުދުލާން ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ކޯ މައްސާނާއެކު ފަރިޔާ ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެޔާ. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނާ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑްބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ދަށުގަ މި އެންމެ މިކަމަށް ދޭތި ތަރުހީބު. އެ ސްޕީޑްބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސަލާ އުދުލާން ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ކޯ މައްސާނާއެކު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީކޯ މައްސަނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފިނާނު ވިލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނަ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރި ގަދަވާނެ މި ފަހަރުގެ ނަސީބު ޖޯޝުގަ މި އެންމެން މިކަމަށް ދޭތި ތަރުހީބު. އޭ ސްޕީޑް ބޯޓްތައް ލިބުނިޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު.